విష్ణు బోల్. బృందకి జై. హరే హరే కృష్ణ కృష్ణ. ప్రభుజీ ప్రణామాలు. హరే హరే కృష్ణ అందరికి ఈరోజు హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ప్రణామాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. శ్రీ నిత్యానంద ప్రభు యొక్క ఆవిర్భావ మహోత్సవము అలాగే శ్రీల నిత్యానంద త్రయోదశి సందర్భంగా మీ అందరికీ కూడా మరొకసారి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం తెలియచేస్తూ, సో ఈరోజు మనము ఆ నిత్యానంద ప్రభువు త్రయోదశి రోజున ఆయన యొక్క లీలలను గురించి, ఆయన యొక్క ఫాస్ట్ టైమ్స్ గురించి, కొన్ని అనంతంగా ఉన్నటువంటి ఆయన యొక్క లీలల్లో కొన్నిటిని మనం తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ శ్రీ నిత్యానంద త్రయోదశి సందర్భంగా ఆ నిత్యానంద ప్రభు యొక్క లీలలను కొన్ని మనము ఈరోజు తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఈ చైతన్య చరితామృతము గ్రంథకర్త అయినటువంటి శ్రీల కృష్ణదాస కవిరాజ గోస్వామి వారు ఆ నిత్యానందుల యొక్క మహిమను గురించి విస్తృతంగా ఆయన కీర్తిస్తారు. ఈ నిత్యానంద ప్రభువు యొక్క మహిమలు మనకి చైతన్య చరితామృతము ఆది లీల మొదటి భాగంలో 5వ అధ్యాయంలో ఉన్నటువంటి అంశం. ఇక్కడ ఆ నిత్యానంద ప్రభు యొక్క మహిమలను మనము ఆ అధ్యాయంలో చూడవచ్చు. ఆ శ్రీల కృష్ణదాస కవిరాజు గోస్వామి వారు ఆ నిత్యానందుల గురించి ఈ విధంగా ఆయన్ని కీర్తిస్తూ ఉంటుంటారు. సంకర్షణుడు, ఆదిశేషుడు, కారణోదక సాయి, గర్భోదక సాయి, క్షీరోదక సాయిలైనటువంటి ముగ్గురు విష్ణువులు ఎవ్వని అంశాలలో అట్టి నిత్యానంద రాముడే నా నిరంతర ధ్యానమగుగాక అంటూ ఆయనను కీర్తిస్తూ ఆయన గురించి రాయడం మొదలు పెడతారు. అలాగే ఇంకా ఆయన ఆ నిత్యానందుల వారిని గురించి చెప్తూ ఆయన్ని ఇంకా ఈ విధంగా, అంటే ఆ నిత్యానందుల యొక్క మహిమల్లో మొదటి శ్లోకంగా ఈ విధంగా చెప్తారు. వందే అనంతాద్భుతైశ్వరం శ్రీ నిత్యానందమీశ్వరం యచ్చేచ్ఛాయ తత్స్వరూపం అజ్ఞేనాపి నిరూప్యతే. అంటే ఆయన చెప్తారు ఇక్కడ, ఎవ్వని ఐశ్వర్యము అద్భుతమైనదో అనంతమైనదో అట్టి దేవదేవుడైనటువంటి శ్రీ నిత్యానందులకు నా వందనములు. ఆయన ఇచ్చచే మూర్ఖుడైన ఆయన స్వరూపాన్ని తెలుసుకోగలుగుతాడు అంటూ ఆయన ఆ నిత్యానంద ప్రభువుల వారిని, శ్రీల నిత్యానంద ప్రభువుని ఆ విధంగా ఆయన కీర్తిస్తాడు. ఆ అధ్యాయంలోని మొదటి శ్లోకంలోనే చెప్తాడు ఆయన, ఎవ్వని ఐశ్వర్యము అద్భుతమైనదో అనంతమైనదో అట్టి దేవదేవుడైనటువంటి శ్రీ నిత్యానందులకు నా వందనములు అంటూ ఆయన ప్రారంభిస్తారు. అంటే ఇక్కడ ఆ దేవదేవుడు అంటే ఎవరు? శ్రీకృష్ణుడే. మరి అటువంటి కృష్ణుడు యొక్క మొదటి అంశగా వచ్చినటువంటి ఆ నిత్యానందులకు ఆ బలరాముడే ఇక్కడ. మరి నిత్యానందుడు ఎవరు? ఇక్కడ బలరాముడు.
సో కాబట్టి మరి అటువంటి ఆ నిత్యానందులకు నా వందనాలు. ఆయన యొక్క ఇచ్చచేనే మూర్ఖుడైనటువంటి వాడు కూడా ఆయన యొక్క స్వరూపాన్ని తెలుసుకోగలడు అంటూ ఆయన కీర్తించినటువంటి. అలాగే ఇంకా ఆయన కీర్తిస్తాడు. జయ జయ శ్రీ చైతన్య జయ నిత్యానంద జయ అద్వైత చంద్ర జయ గౌర భక్త బృంద అంటూ కూడా ఇంకా ఆయన్ని అంటే శ్రీ చైతన్య మహాప్రభువుకు జయము, నిత్యానందునికి జయము, అద్వైత ఆచార్యులకు జయము, శ్రీ చైతన్య మహాప్రభు భక్త బృందమునకు జయము అంటూ ఆయన ఆ విధంగా అంటే ఇక్కడ ఆ కృష్ణదాస కవి రాజగోస్వాముల వారు ఆ నిత్యానంద ప్రభువుని అలాగే చైతన్య మహాప్రభులు వీరిరువురు కూడా ఆ కృష్ణ బలరాముల యొక్క అంశాలుగా అవతారాలుగా వారు కీర్తించినటువంటిది. సో అలాగే మనం పంచతత్వంలో కూడా మనకి చెప్పబడుతూ ఉండేటువంటి జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద అంటూ ఆ నిత్యానందుని యొక్క ఆ సంపూర్ణ లీలల గురించి ఆ పంచతత్వంలో కూడా అంటే చైతన్య మహాప్రభుతో ఎప్పుడు కూడా నిత్యానందుడిని మనము ఎలాగైతే కృష్ణ బలరాములు ఉన్నట్లుగా చెప్తుంటాము, అలాగే ఇక్కడ శ్రీ చైతన్య మహాప్రభుకు జయము, నిత్యానందునికి జయము అంటూ జయ జయ శ్రీ చైతన్య జయ నిత్యానంద అంటూ శ్రీల కృష్ణదాస గవి రాజా వారు గోస్వాములు వారు చెప్పినటువంటిది. సో మరి ఆ విధంగా ఆ నిత్యానంద ప్రభువు సాక్షాత్తు ఆ భగవంతుని యొక్క అవతారాల్లో ఆ బలరాముని యొక్క అవతారంగానే మనము ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. అలాగే ఆ చైతన్య మహాప్రభుల వారితో పాటు ఆయన ఎప్పుడు కూడా సంకీర్తన యజ్ఞంలో అలాగే ఇంతకుముందు మనం చెప్పినట్టు పంచతత్వంలో కూడా ఆ నిత్యానందుడు ఎప్పుడు కూడా చైతన్య మహాప్రభువుతో కలిసి మనము ఆయన్ని కీర్తిస్తూ ఉంటుంటాం. ఇక ఆ నిత్యానంద ప్రభువుల వారి యొక్క మరి ఎవరు ఈ నిత్యానందులు అంటే ఇక్కడ మనకి హరే కృష్ణ మరి ఈ నిత్యానందులు ఎవరు అనేటువంటి అంశంలో మనం చూసినట్లయితే ఇక్కడ మనకి నరోత్తమదాస్ ఠాకూర్ల వారు చెప్పినట్లుగా పూర్వమునందు ఆ పూర్వము నందమహారాజు తనయుడైనటువంటి శ్రీకృష్ణుడు బలరాముడు ఇప్పుడు చైతన్య నిత్యానందులయ్యారు. ఆ బలరాముడు నితాయి అలాగే శ్రీకృష్ణుడు చైతన్య మహాప్రభువు అయ్యారు అనేటువంటి విషయాన్ని వారు తెలియచేసినటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉంటాం. అంటే ఇక్కడ మనకి ఈ చైతన్య నితాయ్గా పిలువబడేటువంటి వీరిద్దరూ కూడా బలరామ కృష్ణుడు అంటే పూర్వము మనం నంద మహారాజు యొక్క పుత్రులుగా ఉన్నటువంటి వారు అంటే ఇక్కడ ఆ వసుదేవుని యొక్క పుత్రులుగా వచ్చినటువంటి వారిద్దరే ఈ చైతన్య మహాప్రభు మరియు నితాయ్ మహాప్రభు అని చెప్తుంటారు. అలాగే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు సకల అవతార మూలం, మరి శ్రీ బలరాముడు అతని యొక్క ద్వితీయ దేహము అని చెప్తుంటారు. అంటే ఆ బలరాముడు శ్రీకృష్ణుడు ఇద్దరు కూడా ఆ కృష్ణ భగవానుడి యొక్క అవతారమే. నీలవర్ణంలో ఉన్నటువంటి ఒక దేహం, ఆ రెండు కూడా ఒకటే, కాకపోతే వర్ణంలో మాత్రమే తేడాగా ఉన్నది అనేటువంటి చెప్తారు. శ్రీకృష్ణుడు నీలవర్ణంలో ఉంటే ఆ బలరాముడు తెల్లని వర్ణంలో ఉండేటువంటి బలరాముడుగా ఇక్కడ మనకి వారిద్దరు కూడా ఆ భగవంతుడు ఒకే స్వరూపము అనేటువంటి చెప్తుంటారు. ఇరువురిది కూడా ఒకే స్వరూపము, వారిద్దరిది రూపభేదమే. బలరాముడు శ్రీకృష్ణుడి యొక్క తొలి దేహ విస్తారంగా చెప్తూ ఉంటుంటారు. అతడు
ఆ శ్రీకృష్ణుని యొక్క దివ్య లీలల్లో సహాయపడుతూ ఉంటుంటారు అనేటువంటి అంశాన్ని కూడా చెప్తూ ఉంటారు. అలాగే ఆ కృష్ణదాస కవిరాజు గోస్వాములు వారు వారి యొక్క పూర్వపు అంశాల్లో ఆ కృష్ణ బలరాముల వారి గురించి, అంటే ఇక్కడ వాస్తవానికి ఈ భౌతిక ప్రపంచానికి ఈ ఆవల ఆధ్యాత్మిక లోకము, అంటే పరమహ్యోమము ఉన్నది అని చెప్తారు. ఆధ్యాత్మిక లోకం మనకి ఆ భగవద్గీతలో కూడా చెప్పబడినటువంటి అశ్వత్థ వృక్షంతో పోల్చబడినటువంటిది ఈ భౌతిక జగత్. మరి ఇది అంటే వేర్లు పై భాగంగాను శాఖలు కింది భాగంగాను ఉన్నటువంటి చెప్తారు. అంటే ఆ ఆధ్యాత్మిక లోకం యొక్క ప్రతిబింబమే. ఎలాగైతే ఒక నీటి తటం పైన ఒడ్డున ఉన్నటువంటి చెట్టు నీటిలో రివర్స్‌గా కనిపిస్తూ ఉంటుంది. అంటే దాని యొక్క వేర్లు పైముఖంగాను శాఖలు కింది ముఖంగాను కనిపిస్తున్నాయి. అలాగే ఈ భౌతిక ప్రపంచము అనేటువంటిది ఏదైతే ఉందో ఇది ఆధ్యాత్మిక దీనికి, అంటే ఈ భౌతిక జగత్తు యొక్క పరిధికి అవతల ఆధ్యాత్మికమైనటువంటి ఆకాశము ఉన్నది అని చెప్తారు. ఆ ఆధ్యాత్మికమైనటువంటి లోకాల్లో భాగవతంలో మనకి ఈ ఆధ్యాత్మిక లోకం యొక్క వర్ణన ఉంటూ ఉంటుంది. దాని లోపల పలు ఆధ్యాత్మిక లోకాలు ఉన్నవి అని చెప్తుంటారు. మరి అటువంటి ఆ ఆధ్యాత్మిక లోకాలలో మహోన్నతమైనటువంటి లోకమే కృష్ణలోకము అని చెప్తుంటారు. మరి ఆ కృష్ణుడి ఆవాస స్థానమైనటువంటి కృష్ణలోకము 3 భాగాలుగా విభజింపబడి ఉంటుంది అని చెప్తారు. అవే ద్వారక, మధుర, గోకులము అని తెలియబడతాయి అని. ఆ లోకాలలో దేవదేవుడైనటువంటి ఆ కృష్ణ భగవానుడు 4 ప్రధానమైనటువంటి రూపాలుగా, అంటే శ్రీకృష్ణుడు, బలరాముడు, ప్రద్యుమ్నుడు, అంటే ప్రద్యుమ్నుడిని మరొక పేరు ఆధ్యాత్మిక మన్మధుడు అని కూడా పిలుస్తారు. అలాగే అనిరుద్ధుడు అంటూ ఈ విధంగా ఆ దేవదేవుడు ఆ 4 ప్రధాన రూపాలుగా ద్వారక, మధుర, గోకులము, కృష్ణలోకం అలా విడమించబడినటువంటి వాటిలో ఆ భగవంతుడు 4 ప్రధానమైనటువంటి రూపాలుగా విస్తరించి ఉంటాడు అని చెప్తారు. అవే శ్రీకృష్ణుడు, బలరాముడు, ప్రద్యుమ్నుడు మరియు అనిరుద్ధుడు. సో మరి ఇక్కడ ఈ చైతన్య మహాప్రభువేమో శ్రీకృష్ణ భగవానుడి యొక్క అవతారం కాగా, అలాగే బలరాముడు ఈ నిత్యానంద ప్రభువు అనేటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. అలాగే ఈ నలుగురు కూడా కృష్ణుడు, బలరాముడు, ప్రద్యుమ్నుడు, అనిరుద్ధుడు అనేటువంటి వీరందరూ, ఈ నలుగురు కూడా ఇక్కడ మనకి వారిని చాతుర్వ్యూహ రూపాలుగా చెప్తూ ఉంటుంటారు. ఇక మరి ఆ కృష్ణలోకంలో శ్రీ బలరాముడే దేవదేవుడు, అంటే ఆది సంకర్షకుడుగా పిలువబడతారు అని చెప్తారు. ఇక ఆ మహావిష్ణువు, అంటే ఆ బలరాముడి నుండే ఈ విష్ణు తత్వాలు మనకి వచ్చేటువంటి ఆ 3 విష్ణు రూపాలు, అలాగే శేషుడు అనేటువంటి ఈ 4 కూడా ఆ భగవంతుడి నుంచి ఎక్కడ వచ్చేటు సంకర్షకుడు, విష్ణు రూపాలు, ఆ తర్వాత ఆ శేషుడు, కారణోదక సాయి, గర్భోదక సాయి, క్షీరోదక సాయి, సంకర్షణుడు, ఆదిశేషుడు అనేటువంటిది ఈ బలరాముని యొక్క అవతారాల్లోనే చెప్తూ ఉంటాం. అలాగే ఆ మహావిష్ణువు ద్వారా ఆ సకల లోకాలు ఆయన యొక్క దృష్టి ద్వారానే, ఆయన దివ్యమైనటువంటి దివ్య వీక్షణ ద్వారానే ఈ భౌతిక సృష్టి జరుగుతూ ఉంది అని. ఆ తర్వాత గర్భోదక సాయి విష్ణువుగా ఆ మహావిష్ణువే తర్వాత ప్రతి విశ్వంలో సకల జీవాంశ అయినటువంటి ఆ గర్భోదక సాయి విష్ణువుగా ఆయన ప్రవేశిస్తాడు అని చెప్తారు. ఆ గర్భోదక సాయి విష్ణువు నుండి ప్రతి జీవి యొక్క హృదయంలోకి ఆ పరమాత్ముడైనటువంటి క్షీరోదక సాయి విష్ణువు విస్తరిస్తాడు అని చెప్తారు. సో ఆ విధంగా ఈ పురుష రూపాలన్నీ కూడా ఆ బలరాముడి యొక్క ఆ సంకర్షకుడి నుండి, బలరాముడి నుండి వచ్చినటువంటి అవతారాలుగా చెప్తుంటారు. అలాగే ప్రతి విశ్వం పైన ఆ వైకుంఠ లోకంలో ఒక క్షీరసాగరం ఉంటుందని, అలాగే దాంట్లో శ్వేత ద్వీపము, అదే విష్ణువు యొక్క స్థానము అని చెప్తూ ఉంటుంటారు కదా. ఆ విధంగా ఉన్నటువంటి మరి ఆ కృష్ణలోకంలో ఉండేటువంటి బలదేవుడే ఇక్కడ నిత్యానంద ప్రభువుగా వచ్చారు అని, కనుక ఆ నిత్యానందుడు
ఆది సంకర్షణుడు, మహావిష్ణువు, అతని పురుష అవతార విస్తారాలు అంటే కారణోదక సాయి విష్ణువు, తర్వాత గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు. మహావిష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు ఆ నిత్యానంద ప్రభువు యొక్క ప్రధాన అంశాలు అని చెప్తూ ఉంటుంది. అయితే ఇక్కడ మరి ఆ శేషు అనేటువంటి అవతారాల్లో ఆ భగవంతుని సేవలకు ఈ పురుషావతారాలు ఏవైతే ఉన్నాయో ఈ సృష్టి కార్యంలో ఉపయోగపడగా, ఇక ఆ శేష అవతారం ఏదైతే ఉందో అది ఆ కృష్ణుడికి సేవ చేయడంలో వారు ఉంటారు అని చెప్తారు. అంటే ప్రతి విశ్వమునందు కూడా ఆ శేషుడు ఛత్రము, పాదుకలు, శయ్య, దిండు, వస్త్రములు, నివాసము, యజ్ఞోపవీతము, సింహాసనము వివిధ రూపాలలో ధరించి ఆ విష్ణువుని సేవిస్తూ ఉంటాడు అని శేషు. ఇక ఆదిశేషుడు. అలాగే ఇక ఈ కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు వీరెవరైతే ఉన్నారో ఇవి ఈ సృష్టి జరిపేటువంటి క్రమంలో ఉండేటువంటి అంశం. సో ఈ విధంగా ఆ చైతన్య మహాప్రభువు మరియు నిత్యానంద ప్రభువులు ఎవరైతే ఉన్నారో వీరిరువురు కూడాను ఆ భగవంతుల యొక్క అవతారాలుగా చెప్పబడినటువంటి, అంటే ఆ కృష్ణ బలరాములే ఇక్కడ చైతన్య ప్రభువుగాను, నిత్యానంద ప్రభువులుగాను వీరిద్దరిని మనము సాధారణంగా గౌర నితాయులుగా చెప్పబడుతుంది. ఎందుకంటే గౌరవర్ణంలో వచ్చినటువంటి రాధారాణి యొక్క రూపం అంటే రంగుతో వచ్చినటువంటి ఆ కృష్ణ భగవానుడు. ఆ విధంగా ఇక్కడ ఆ నిత్యానంద ప్రభువు, చైతన్య ప్రభువు ఇద్దరు కూడా వీరు అభిన్నులు. వారిద్దరు కూడా కృష్ణ బలరాములే. నిత్యానందుడు మరియు ఆ చైతన్య మహాప్రభు గౌర నితాయులుగా కీర్తించబడేటువంటి వారిద్దరూ కూడా కృష్ణుడు మరియు బలరాముడే. కృష్ణుడేమో చైతన్య మహాప్రభువు కాగా బలరాముడు నితాయిగా నిత్యానంద ప్రభువుగా అవతారం తీసుకున్నారు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో ఇక వారి యొక్క అవతారం, వారు ఆవిర్భావాన్ని గురించి చూసినట్లయితే ఈరోజు వారి యొక్క ఆవిర్భావ దినోత్సవ సందర్భంగా వారిని మనం చూస్తూ ఉన్నటువంటిది. అయితే ఇక్కడ ఈ ఆవిర్భావము విషయాన్ని గురించి చూసినట్లయితే వారు 1400 అంటే ఇక్కడ వారి యొక్క జన్మస్థలమేమో ఏకచక్ర ధామం అని చెప్తారు. అలాగే వారు 1474లో వారు అవతారం తీసుకున్నటువంటి ఆవిర్భవించినటువంటి చెప్తారు. అలాగే చైతన్య మహాప్రభులు ఏమో 1486లో వచ్చారు. అలాగే వారి యొక్క తల్లిదండ్రులు చూసినట్లయితే హడాయ్ ఓజాను పద్మావతి మాతాజీకి చెప్తారు. అంటే ఇక్కడ బెంగాల్లో ఆ రాడా దేశం అనేటువంటి ప్రాంతంలో ఏకచక్రపురం అనేటువంటి గ్రామము ఉన్నది అని చెప్తారు. దానిలో హడాయి పండితు పద్మావతి అనేటువంటి దంపతులు ఉండేవారు. వారికి సకల గుణాలు ఉన్నటువంటి బ్రాహ్మణ కుటుంబంలో ఉన్నటువంటి ఆ పద్మావతి ఉత్తమ ఇల్లాలు, మహాభక్తురాలు. మరి వారి యొక్క పుత్రుడుగా నిత్యానంద ప్రభువు జన్మించారు అని చెప్తారు. ఇక నిత్యానందుడు జన్మించిన నాటి నుండి కూడా ఆ రాడా దేశమంతా కూడా పరమ మంగళమయమై ఉన్నది అని చెప్తారు. దుర్భిక్షము, దారిద్ర్యము, దుఃఖము ఆ ప్రాంతానికి దూరమయ్యాయి అని చెప్తారు. ఆ నిత్యానంద ప్రభు ఎప్పుడైతే అక్కడ ఆవిర్భవించారో ఆ ప్రదేశంలో వారు అవతారాన్ని తీసుకున్నారో, ఇక అది మహాభారతంలో మనకి కూడా వచ్చినటువంటి ప్రదేశము. సో ఆ ప్రదేశములో ఏదైతే ఉందో ఇప్పుడు బెంగాల్ ఏదైతే ఉందో ఆ బెంగాల్లో ఉన్నటువంటి ఇది, దానికి ప్రయాణించేటువంటి మార్గాలు కూడా కలకట్టా నుండి ఈ విధంగా, అలాగే మాయాపూర్ నుండి ఆ ప్రదేశానికి వెళ్ళేటువంటి మార్గాలు కూడా ఉన్నటువంటి చెప్తుంటారు. అయితే ఎప్పుడైతే ఆ నిత్యానంద ప్రభువు అక్కడ ఆ ప్రాంతంలో జన్మించారో, అవతారం తీసుకున్నారో, ఆ ప్రదేశం అంతా కూడా పరమ మంగళమే అయ్యిందట. అయ్యి ఆ ప్రదేశంలో ఆ ప్రాంతంలో దుర్భిక్షం కానీ, దారిద్ర్యం కానీ, దుఃఖం కానీ అన్నీ దూరమయ్యాయట. ఇక మాఘమాస శుక్లపక్ష త్రయోదశి రోజున ఆ నిత్యానంద
ప్రభువు జన్మించారు. అదే మనం ఈరోజు జరుపుకునేటువంటి త్రయోదశి శుక్లపక్షం, మాఘమాస శుక్లపక్ష త్రయోదశి రోజు ఆ నిత్యానంద ప్రభువు ఆవిర్భవించారు అని చెప్తారు. ఆయన ఆ హడాయి పండితునకు జ్యేష్ఠ తనయుడుగా ఆయన ఆవిర్భవించినటువంటి ఆయన చెప్తుంటారు. సో ఇప్పుడు ఆయన ఉన్నటువంటి ఆ ప్రదేశానికి ఇది ప్రభువులు చెప్తారు ఇంతకుముందు. సో ఇది ఆయనకు ఉన్నటువంటి అక్కడ ఉండేటువంటి మూర్తులు ఆ నిత్యానంద ప్రభువు అక్కడ ఉన్నటువంటి వారు. అయితే ఆయన యొక్క బాల్య లీలల గురించి మనం చూసినట్లయితే ఆయన బాల్యంలో ఎంతో ఆటలతో మునిగి, ఎట్లాగైతే శ్రీకృష్ణ బలరాములు బృందావనంలో ఆ గోపబాలులతో కలిసి వారి యొక్క బాల్య లీలలను ఎలా జరిపారో, అలాగే ఇక్కడ కూడా వారు చిన్నప్పుడే నిత్యానందుడు ఎల్లప్పుడూ కూడా తన తోటి బాలులతో కూడి ఆటల్లో మునిగి ఉండేవారు అని చెప్తారు. అలాగే భగవల్లీలను అన్వయించడంలో ఆయన ఆటలు ఆ పూతన సంహారము, శకటాసుర సంహారము, వెన్నను దొంగిలించడము, ధేనుకాసుర వధ, బకాసుర వధ, గోవర్ధనోద్ధరణము, మధురా ప్రయాణము, చానూర ముష్టి దమనము, కంసవధ, వామన చరిత, సేతుబంధనము, పరశురామ లీలలు, రావణ సంహారం వంటి ఎన్నో లీలలను ఆ నిత్యానందుడు తన యొక్క మిత్ర బృందంతో కలిసి అభినయించేవారు. ఆయన తన స్నేహితులందరితో కలిసి ఆడుకుంటూ, మనం ఆడితే చిన్న ఏదేదో ఆటలు చేస్తాం, కానీ ఆ నిత్యానంద ప్రభువు తన బాల్య స్నేహితులతో అందరితో కలిసి అక్కడ ఉండేటువంటి ఆ ప్రాంతంలో ఉండేటువంటి ఆ ఏకచక్రపురం అనేటువంటి గ్రామంలో ఉన్నటువంటి అక్కడ ఉన్నటువంటి తన తోటి బాలురందరితో కలిసి ఎల్లప్పుడూ కూడా ఆటల్లో మునిగిపోయేవారు అని చెప్తారు. మరి ఆ ఆటల్లో కూడా ఆయన భగవంతుని యొక్క లీలలను విస్తృతంగా ప్రచారం చేసేవారు. ఎట్లా అంటే అభినయాలు, ఆటల ద్వారా డ్రామాలాగా ఇస్తూ అభినయాలు చేస్తూ, పూతన సంహారము అనేటువంటి ఒక పిల్లలందరినీ కూడా వాటిలో ఉండేటువంటి ఇది చేయడము, అలాగే శకుటాసుర సంహారము, వెన్నను దొంగిలించడం, ఆ బృందావనంలో బలరామకృష్ణులుగా ఉన్నప్పుడు కృష్ణుడు చేసినటువంటి ఆ లీలలను, అలాగే ధేనుకాసుర వధ, బకాసుర వధ, గోవర్ధనోద్ధరణము, మధురా ప్రయాణం, చానూర ముష్టి దమనము, కంసవధ, వామన ఇట్లా ఆ విధంగా రావణ సంహారం. సో ఆ రావణ సంహారంలో కూడా ఆయన దాంట్లోనైతే ఆయన జీవించేవారు అని చెప్తారు. ఏది పాత్ర ఇస్తే ఆ పాత్రలో ఆ విధంగా, అంటే లక్ష్మణుడిగా వేసినప్పుడు ఆయన మూర్ఛపోయేటువంటి విధానం కానీ, ఆ తోటి బాలురందరూ కూడా వాస్తవానికి ఆయన శ్వాసను ఆపుకుని ఉండేట, అది మన సాధారణమైనటువంటి ఈ దేహానికి సాధ్యం కానటువంటిది, కానీ ఆ భగవంతుడుగా ఆయన ఆ విధంగా చేశారు అని చెప్తారు. సో ఎంతో ఆందోళన చెందారు, తల్లిదండ్రులు కూడా ఆందోళన చెందినట్టు, మళ్ళీ తిరిగి ఆయన యథాస్థితికి రాగలిగేటు. సో ఆ విధంగా ఆయన ఎప్పుడు కూడా తన బాల్య స్నేహితులతో అంతా కలిసి ఆ భగవంతుని యొక్క లీలలకు సంబంధించినటువంటి అన్వయాలను ఆయన ఆటల రూపంలో చేస్తూ ఉండేవారు అని చెప్తారు. అయితే అక్కడ ఉండేటువంటి వారందరూ కూడా, మరి చిన్న పిల్లవాడే కదా, మరి ఆ చిన్న పిల్లవాడుగా ఉన్నటువంటి వాడికి నీకు ఇవన్నీ ఎలా తెలుసు అని అంటే, ఆ కథలన్నీ నీకు ఎలా తెలుసు అని అడిగేవారట. ఎవరైనా అడిగితే ఇవన్నీ నా లీలలే అని చెప్పేవారట. అంటే మనం అర్థం చేసి దాని ద్వారా ఇక్కడ ఆ నిత్యానంద ప్రభు ఎవరో కాదు, ఆ కృష్ణ భగవానుడి యొక్క తొలి దేహమైనటువంటి ఆ బలరాముడే, సంకర్షణుడే అనేటువంటి అంశాన్ని, ఆది సంకర్షణుడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. అలాగే ఇక ఆ తోటి బాలురులు కూడా, అక్కడ ఉన్నటువంటి బాలురు కూడా ఆడుకునేటువంటి విషయాల్లో అంత మంచిగా నాటకాలు వేసుకుంటూ ఆడుతూ ఉంటే, వారందరూ కూడా ఎప్పుడు ఈయనతోనే, ఆ నిత్యానంద ప్రభుతోనే కలిసి ఆటల్లో మునిగి తేలేవారట. సో ఇక ఆ విధంగా ఆయన యొక్క బాల్య లీలలన్నీ కూడా ఆ ఏకచక్రాపురంలో జరిగినటువంటి విషయాలను చెప్తుంటారు. ఆయన ఆ విధంగా ఆయన అనేకమైనటువంటి బాల్య లీలలను ఆ ఏకచక్రాపురంలో జరిపి, అయితే ఆ విధంగా జరుపుతున్నటువంటి కొంతకాలానికి ఆ నిత్యానందుడు ఇంటిని విడిచి వెళ్తాను అనేటువంటి ప్రస్తావన కూడా వస్తుంది అని చెప్తుంటారు, నిశ్చయించుకుంటాడట. అది తెలిసినటువంటి ఆయన యొక్క తల్లిదండ్రులు ఎంతో బాధపడ్డారు అని చెప్పారు. ఎందుకంటే ఆ నిత్యానందుడు కనిపించకపోతే ఆ పద్మావతి మాతకి ఒక క్షణమైనా కూడా యుగంలాగా ఉండేది అని చెప్తూ ఉంటారు. సో మరి తన పుత్రుడు ఆ ఇంటి నుండి వెళ్ళిపోతానంటే ఆమె ఎంతో భయపడి
ఎక్కడ బయటికి పోతారో నా తల్లిదండ్రులు అయితే మాటి మాటికి కూడా వారిని ఆయన్నే చూసుకుంటూ ఆయన్నే ఆలింగనం చేసుకుంటూ ఉండేవారట. సో ఆ విధంగా ఆయన యొక్క బాల్య లీలలు జరుగుతూ ఉన్నటువంటి సందర్భంలో ఒకసారి ఆ సన్యాసి ఆ హడాయి పండితుని ఇంటికి వస్తారట. సాధారణంగా ఆ హడాయి పండితుడు తన ఇంటికి వచ్చినటువంటి అతిథులందరినీ కూడా ఎంతో మర్యాదగా సాదర సత్కారాలు సకల సత్కారాలు చేసి ఆ భగవంతుని యొక్క లీలలను, ఎందుకంటే శుద్ధ భక్తులు ఎప్పుడు కూడా మరి భగవంతుడినే తండ్రిగా పొందగలిగినటువంటి ఈ విషయాలు భక్తులకు మాత్రమే సాధ్యమయ్యేటువంటి విషయాలు. సో కాబట్టి ఇక ఒకరోజు ఆ హడాయి పండితుని ఇంటికి, అంటే నిత్యానంద తండ్రి అయినటువంటి హడాయి పండితుని ఇంటికి ఒక సన్యాసి వస్తారట. ఆ విధంగా వచ్చినటువంటి సన్యాసిని హడాయి పండితుడు చక్కగా ఆదరించి సకల సత్కారాలు చేస్తాడట. ఇక కృష్ణుని గురించి చర్చల్లో సన్యాసి, ఆ హడాయి పండితుడు వీరంతా కూడా రాత్రంతా గడిపివేస్తారట. ఇక మర్నాడు పొద్దున లేసి ఆ సన్యాసి ఇక పొద్దునే ప్రయాణమైపోతాడట. ఆ విధంగా పోతున్నటువంటి ఆ సన్యాసి ఆ భక్తి ప్రచారం చేస్తూ పోతూ ఉన్నటువంటి ఆయన అడుగుతాడట. ఆ హడాయి పండితుడితో అంటాడట, అయ్యా, నేను తీర్థాటనలో ఉన్నాను. మరి ఆ విధంగా తీర్థాటనలో ఉన్నప్పుడు నాకు ఒక సహాయకుడు కావాలి అని చెప్తారు. అలాగే చైతన్య మహాప్రభువు ఉన్నప్పుడు కూడా ఆయనతో పాటు సహాయకుడుగా వెళ్తూ ఉన్నటువంటి అంశాలను చూస్తూ ఉంటాం. సో ఇక్కడ ఆ సన్యాసి అడుగుతాడట, నేను తీర్థాటన చేస్తూ ఉన్నాను కాబట్టి నాకు ఒక సహాయకుడు ఎవరూ లేరయ్యా, బ్రాహ్మణుడు ఎవరూ లేరు. సాధారణంగా బ్రాహ్మణుడు కానీ, బ్రహ్మచారి కానీ, లేదా వేరొక సన్యాసి కానీ ఆ తీర్థయాత్రలో సహాయకులుగా ఉంటారట. మరి నాకెవరు సహాయకులుగా లేరు కాబట్టి నీ జ్యేష్ఠపుత్రుణ్ణి నాకు సహాయంగా పంపిస్తావా అని అడుగుతాడట. ఎప్పుడైతే ఆ విధంగా ఆ సన్యాసి అడుగుతాడో ఇక ఆ అభ్యర్థన ఆయన రిక్వెస్ట్ చేసినటువంటిది, కానీ ఆ అభ్యర్థన ఆ హడాయి పండితుడి మీద ఒక పిడుగుపడ్డలాగా అయిందని చెప్తారు. ఎలాగైతే రామాయణంలో విశ్వామిత్రుడు శ్రీరాముణ్ణి అడవులకు తనతో పంపమని అడిగినప్పుడు దశరథుడి పరిస్థితి ఏ విధంగా ఉందో ఇక్కడ హడాయి పండితుడి యొక్క పరిస్థితి కూడా అలాగే ఉన్నది అని చెప్తూ ఉంటారు, వర్ణిస్తూ ఉంటుంటారు. సో ఆ విధంగా పుత్రప్రేమ, ఒకవైపేమో పుత్రప్రేమ, మరొక వైపేమో వైష్ణవ సన్యాసి, ఆ సన్యాసి పైన మీద ఉన్నటువంటి గౌరవం ఆయన్ని రెండు వైపులా, ఎలాగైతే విశ్వామిత్రుడు అటు దశరథుడు విశ్వామిత్రుడు ఇటు కొడుకు వైపుకు ఉండి ఎలాగైతే సంకటంలో పడ్డాడో ఇక్కడ హడాయి పండితుడు కూడా ఒకవైపు పుత్రప్రేమ, మరొక వైపేమో ఆ వైష్ణవ సన్యాసి మీద ఉన్నటువంటి గౌరవం కూడా ఆయన్ని అటు ఇటు లాగుతూ ఉన్నాయట. అయితే ఆ సమయంలో తన భార్య అయినటువంటి పద్మావతిని సలహా అడిగితే మీకు ఏది మంచిదనిపిస్తే అది చేయమంటదట. చివరికి ఆ హడాయి పండితుడు ఇక ఆయనతో పండితుడి వెంట తన పుత్రుణ్ణి సహాయకునిగా పంపించి వేస్తాడట. ఆ విధంగా నిత్యానందుడు ఆ వైష్ణవ సన్యాసితో కలిసి తీర్థయాటన చేస్తూ ఉంటుంటాడు. ఆ విధంగా తీర్థయాటన చేస్తూ నిత్యానందుడు దైవశావత్తు శ్రీల మాధవేంద్రపురిని కలిశారు అని చెప్తుంటారు. మరి భగవత్ ప్రేమమయుడైనటువంటి మాధవేంద్రపురిని చూడగానే శ్రీల నిత్యానందుడు పారవశ్యంతో మూర్ఛపోయారు అని చెప్తారు. ఆయన యొక్క పారవశ్యాన్ని చూసినటువంటి మాధవేంద్రపురి కూడా స్పృహ తప్పి పడిపోయారని చెప్తారు. ఆ తర్వాత కొంతసేపటికి ఇద్దరు కూడా తేరుకొని బాహ్యలోకానికి వచ్చి పరస్పరము ఒకరినొకరు ఆలింగనం చేసుకున్నారు. ఇద్దరు కూడా పారవశ్యంతో ఆ కళ్ళ నుండి ప్రేమ అశ్రువులు, మంచి వాత్సల్యంతో కూడినటువంటి రసంతో కూడినటువంటి ప్రేమ అశ్రువులు ధారాపాత్రంగా కారాయి అని చెప్తారు. అలాగే ఇక అంటారట ఆయన, సకల తీర్థ సందర్శన ఫలం ఈ రోజు నాకు లభించింది. నేను ఈ నిత్యానందుడు అందరి ఆ సన్యాసి వైష్ణవ సన్యాసితో కలిసి తీర్థయాత్ర చేశాడు కదా. సో అప్పుడు ఎప్పుడైతే మాధవేంద్రపురిని కలిశారో ఆయన అంటారట, శుద్ధ భక్తుని కలిసినప్పుడు కలిగేటువంటి విధి ఇక్కడ చెప్తున్నారు. సో నిత్యానందుడు అంటారట, సకల తీర్థ దర్శన ఫలం
ఈ రోజు నాకు లభించింది, అందుకే మీ దర్శనం కలిగింది, మీ భగవత్ ప్రేమను చూసి నా జన్మ ధన్యమైంది అని ఆ శ్రీల నిత్యానందుడు అన్నారు అని చెప్తారు. ఎప్పుడైతే శ్రీల నిత్యానందుడు ఆ విధంగా అంటాడో, ఇక మాధవేంద్ర పురి ఏ విధమైనటువంటి సమాధానం కూడా ఇవ్వలేకుండా ఉండిపోయారట. కేవలం ఆయన నిత్యానందుని ఆలింగనం చేసుకుని తన్మయం చెందారు అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఆయన యొక్క బాల్య లీలలు జరుగుతూ ఉన్నటువంటి జరుగుతూ ఉంటుంది. తీర్థాటన జరగడం, ఆ సన్యాసితో కలిసి మాధవేంద్రపురిని కలవడం. సో ఆ విధంగా జరుగుతున్నటువంటి సందర్భంలో ఆయనకి ఇక ఒకరోజు ఆ విధంగా ఆయన గయా వెళ్ళడం, బృందావనం, తర్వాత లక్ష్మీ ఆయన్ని పండితుని కలవడము, తర్వాత మళ్ళీ బృందావనానికి రావడము, చైతన్య మహాప్రభువుని కలిసేటువంటి ఆ నవద్వీప్ ధామ్. సో మనకి ఆ నవద్వీప్ ధాంలో యోగపీఠ అనేటువంటి ప్రాంతంలో ఆ చైతన్య మహాప్రభువు యొక్క జన్మస్థలము అని చెప్పబడినటువంటిది. సో వైష్ణవులు వైష్ణవులైనటువంటి మనకి సచ్చిదానంద భక్త వినోద ఠాకూర్ల వారు నిరూపించినటువంటి వారి యొక్క గురువు వైష్ణవ సార్వభౌముడుగా చెప్పబడేటువంటి శ్రీల జగన్నాథదాస బాబాజీ ద్వారా నిర్ధారించబడినటువంటి ప్రదేశము. సో అలాగే ఆ నవద్వీప్ ధాంలో ఉన్నటువంటి యోగపీఠ అనేటువంటి ఆ ప్రదేశం చైతన్య మహాప్రభువుల వారి. సో ఆ విధంగా ఆ ప్రదేశంలో ఒకసారి చైతన్య మహాప్రభువులు ఆ నిత్యానందుని భోజనానికి పిలుస్తారట. అక్కడ కలిసి వారు లీలలు జరుపుతూ ఉన్నటువంటి సందర్భంలో ఇద్దరు కలిసి ఉన్నటువంటి సందర్భంలో ఆ చైతన్య మహాప్రభువులు వారు నిత్యానందుని భోజనానికి పిలుస్తారట. నిత్యానందుడు దానికి ఒప్పుకోగానే ఇద్దరు కలిసి కూడా ఆ కృష్ణ కథలను, సో ఎప్పుడు కూడా భక్తులు కలిస్తే జరిగేటువంటి విషయాలు ఆ భగవంతుని యొక్క లీలలను, సో మనకి భగవద్గీతలో కృష్ణ భగవాను చెప్తూ ఉంటారు, శుద్ధ భక్తులు, అనన్య భక్తులు వారు సతతం కీర్తయంతో మాం అని చెప్తూ ఉంటారు. నా శుద్ధ భక్తులు ఎప్పుడు నా గురించి నా యొక్క లీలలను చెప్పుకుంటూ ఒకరికొకరు చెప్పుకుంటూ ఆనందాన్ని అనుభవిస్తూ ఉంటారు అని చెప్తారు. సో ఇక్కడ చైతన్య మహాప్రభులు నిత్యానందులు భక్తులుగా వచ్చినటువంటి వారిద్దరు కూడా ఇద్దరు ఆ విధంగా చైతన్య మహాప్రభులు వారి ఇంటికి వెళ్తూ ఇద్దరు కూడా కలిసి ఆ కృష్ణుని గురించి చర్చించుకుంటూ, కృష్ణ కథలను చర్చించుకుంటూ ఇద్దరు ఇంటికి వెళ్తారట. ఇంటికి చైతన్య మహాప్రభు ఇంటికి చేరుకుంటారట. ఆ ఇద్దరు కూడా ఇంటికి వెళ్ళి భోజనాన్ని కూర్చుంటే ఆ చైతన్య మహాప్రభువులు వారి యొక్క తల్లి అయినటువంటి శశీదేవి ఇద్దరికి కూడా భోజనాలు వడ్డిస్తూ ఉంటుందట. అయితే ఆమె అక్కడ ఒక అద్భుతమైనటువంటి లీలను చూస్తూ ఉంటుంది ఆ శశీదేవి. వారిద్దరి కోసం ఇద్దరికి 2 కంచాలను ఏర్పాటు చేస్తుంది నిత్యానంద ప్రభువుకి, చైతన్య ప్రభు ఇద్దరికి, చైతన్య మహాప్రభు. సో ఆ విధంగా ఇద్దరికి కంచాలు 2 కంచాలు వారిద్దరుగా ముందు పెట్టి ఆ పదార్థాలు ప్రసాదానికి సంబంధించినటువంటి అన్ని కూడా తీసుకొని వస్తుంటే ఆమె చూస్తూ ఉండగానే ఆ 2 పళ్ళ కంచాలు ఏవైతే ఉన్నాయో అవి 3గా మారిపోయాయట. ఆమె ఆశ్చర్యమయ్యి ఇక మరింత ఆహార పదార్థాలను తెచ్చి ఆమె వడ్డించడం జరుగుతూ ఉంటుందట. సో ఇక ఆ సమయంలో ఇంకా అద్భుతమైనటువంటి లీల ఏంటంటే, ఆ సమయంలో వారిద్దరు కూడా చైతన్య మహాప్రభు, నిత్యానంద ప్రభు ఇద్దరు కూడా వారు వాస్తవికంగా అంటే చైతన్యుడు, నిత్యానందుడు కాకుండా ఒక ఇద్దరు పిల్లల్లాగా కనిపిస్తారట. అందులో ఒకరేమో శ్యామల వర్ణుడుగా ఉండగా మరొకరేమో ధవళ వర్ణుడుగా ఉంటారు అని చెప్తారు. ఆ ఇద్దరు కూడా చతుర్భుజులుగా ఉన్నారు. అలాగే ఆ ఇద్దరు పిల్లలు చిన్న పిల్లవాళ్ళుగా ఇద్దరు బట్టలు వేసుకోకుండా ఇద్దరు ఉన్నటువంటి ఆ చతుర్భుజాల్లో ఉండేటువంటి వారి యొక్క హస్తాలలో ఒకళ్ళకేమో శంఖ చక్ర గద హస్తాలతో ఉండి, ఇంకొకళ్ళు హాలము కట్టే పట్టుకుని ఉన్నటువంటి వారిద్దరిని ఆ విధంగా చూసి ఆమె విస్మయంతో మైమర్చిపోతూ ఉందట ఇద్దరి యొక్క దర్శనాన్ని ఆమె పొంది. సో ఏం జరుగుతుందో
తెలుసుకునే లోపులోనే ఆమె అర్థం కాక అక్కడ ఏం జరుగుతుంది మరి ఇద్దరు చైతన్య మహాప్రభువును నిత్యానందులు ఉన్నటువంటి ఆ అర్థం కాక ఆమె వెంటనే స్పృహ తప్పి పడిపోతుంది అని చెప్తారు. ఆ విధంగా ఆమె పడిపోయినప్పుడు వెంటనే చైతన్య మహాప్రభులు వారు ఆమెని ఎత్తుకోవడం, ఆమెకు మళ్ళీ స్పృహ వచ్చిన తర్వాత ఇక వారిద్దరు చైతన్య మహాప్రభు, నిత్యానందులు ఇద్దరు భోజనాలు పూర్తి చేస్తారట. పూర్తి కాగానే ఆ యొక్క ఎప్పుడైతే ఆ విధంగా వారిద్దరిని దర్శించుకుందో ఆ శశిమాత ఆ ఇద్దరికి కూడా చైతన్య నితాయి చైతన్యులకు గంధ లేపనాలు పూసి పూలదండలేసి అప్పుడు ఇక ఆ నిత్యానందుడితో అంటుందట, నాయనా నీవు కూడా నా పుత్రుడవే, నా విశ్వాంబరుడితో. ఎందుకంటే చైతన్య మహాప్రభువుని విశ్వాంబరుడు అని ఉండేది అంతకుముందు పేరు. సో కాబట్టి నా విశ్వాంబరుడితో ప్రేమగా ఉండు, ఇప్పటి నుండి మీరిద్దరూ నాకు పుత్రులు అని ఆమె ఆ విధంగా ఆయన్ని అభ్యర్థిస్తుందట. సో ఆమె యొక్క ప్రేమను చూసినటువంటి నిత్యానందుడు ఎంతో, అమ్మా నీవు చెప్పిందంతా నిజమే అంటూ ఇక నేను కూడా నీ తనయుడినే అంటాడట. సో ఆ విధంగా వారు ఆ బాల్య లీలలు జరుపుతూ ఉన్నటువంటివి. ఇక మరి ఇంకా వారు ఆ నిత్యానందుడు మరియు హరిదాస ఠాకూర్లు ఇద్దరు కలిసి ఆ సంకీర్తన యజ్ఞాన్ని ప్రచారం చేసినటువంటి విషయాన్ని కూడా మనకి చెప్తూ ఉంటుంటారు. ఇక అలాగే నిత్యానందులు ఆ లక్ష్మీపతి వారి దగ్గర దీక్ష తీసుకున్నటువంటి అంశాన్ని అని చెప్తారు. గురువులు చెప్పినటువంటి అంశం పొద్దున మనకు ఆల్రెడీ ప్రభు చెప్పినటువంటిది. సో ఆ విధంగా ఆయన ప్రచారం చేస్తూ సంకీర్తన యజ్ఞ ప్రచారం చేయడానికి. అయితే ఆ విధంగా వారిద్దరూ లీలలు జరుపుతూ ఉన్నటువంటి సందర్భంలో ఒకసారి ఆ చైతన్య మహాప్రభువుల వారు నిత్యానందుడిని మరియు హరిదాస ఠాకూర్లను ఇద్దరిని కూడా పిలిచి, ఓ నిత్యానంద, హరిదాస, నా మాటను సావధానంగా వినండి. చైతన్య మహాప్రభువులు వారితో అంటారట, నా మాటలను సావధానంగా వినండి. ఇంటింటికి వెళ్ళి నేను చెప్పిన దానిని తెలియచేయమని మీకు ఆదేశిస్తూ ఉన్నాను. సో ఇక్కడ ఆ బలరాముడు ఎప్పుడూ కూడా కృష్ణ భగవానునికి సేవలు చేస్తే, అన్నగా వచ్చినప్పుడు అయినా చూసాం మనం బృందావన లీలల్లో. అలాగే అంటే బలరామకృష్ణులుగా వచ్చిన, రామ లక్ష్మణులుగా వచ్చిన లక్ష్మణుడు ఏ విధంగా సేవ చేస్తారో చూస్తాం. ఇక్కడ చైతన్య మహాప్రభువు నిత్యానందులుగా వచ్చినప్పుడు చైతన్య మహాప్రభువుల వారు చెప్పినటువంటి ఆ విషయాన్ని, అంటే భక్తి మార్గాన్ని ప్రచారం చేయడానికి వారు ఈ కలియుగంలో, ఈ కలియుగ అవతారంగా వచ్చినటువంటి వారు చైతన్య మహాప్రభు. మరి ఆ చైతన్య మహాప్రభువు వారికి నిత్యానంద ప్రభువుకి మరియు ఆ హరిదాసుడికి, సో నా మాటలను సావధానంగా వినండి, ఇంటింటికి వెళ్ళి నేను చెప్పిన దానిని తెలియచేయమని మీకు నేను ఆదేశిస్తూ ఉన్నాను. మరి ఏం చెప్పమన్నారు అంటే ఇక్కడ ఈ కలియుగంలో మనకు తెలిసిందే కదా, ఆ నామ సంకీర్తన యజ్ఞం, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాన్ని స్మరించడం ద్వారా ఈ కల్మషాల నుండి బయటపడేటువంటి అవకాశం. అయితే ఇక్కడ ఈ చైతన్య మహాప్రభువు వారికి ఇచ్చినటువంటి ఆదేశం ఏంటంటే, కృష్ణనామము పలకండి. ఇంటింటికి వెళ్ళి ప్రచారం, ఏమని ప్రచారం చేయమంటున్నారంటే, కృష్ణనామము పలకండి, కృష్ణుణ్ణి భజించండి, కృష్ణ సంబంధ విజ్ఞానాన్ని నేర్చుకోండి. ఇదే మీరు ఇంటింటికి అందరికీ చెప్పవలసినటువంటి విషయం. పొద్దున నుండి సాయంత్రం వరకు కూడా ఈ ఉపదేశాన్ని చేసి సాయంత్రం వచ్చి నాకు జరిగిన విషయం తెలియచేయండి అంటూ చెప్తారట చైతన్య మహాప్రభు. సో ఆ విధంగా చైతన్య మహాప్రభువు యొక్క ఆజ్ఞలు వారు ఆ సంకీర్తన యజ్ఞాన్ని వారు ప్రచారం చేయడానికి జరుగుతూ ఉన్నటువంటిది.
సో ఆ విధంగా వారు చెప్తూ మీరు ప్రతిరోజు ఆ విధంగా చేసి సాయంత్రం ఏం జరిగిందో, అంటే మీ సంకీర్తనయజ్ఞం ఏమి పురోభివృద్ధి ఉన్నది, ఏం జరుగుతుంది చెప్పండి నాకు వచ్చి. అలాగే మీరు వెళ్ళిన దగ్గర మీరు ఎవరికైతే కృష్ణ నామము పలకండి, కృష్ణుణ్ణి భజించండి, కృష్ణ సంబంధ విజ్ఞానాన్ని నేర్చుకోండి అని మీరు ప్రచారం చేసినప్పుడు ఎవరైనా తిరస్కరిస్తారో వారిని నేను చక్రాయుధంతో హరించి వేస్తాను అని చెప్తారట. వారిని నేను ఆ, అని చెప్తాడట. అప్పటి నుండి ఇక ఆ నిత్యానందుడు హరిదాసులు కలిసిన ప్రతి వారికి కూడా వారిద్దరూ కలిసి అందరికీ హరినామం ప్రచారం చేయడం మొదలు పెడతారట. ఇక ప్రతిరోజు కూడా సాయంత్రం వచ్చి ఆ చైతన్య మహాప్రభుకి ఆ విషయాలను తెలియచేస్తూ ఉంటారు. సో ఆ విధంగా వారు ఆ నవద్వీపంలో తిరుగుతూ ఉండగా జగాయి మదాయి అనేటువంటి ఒక ఇద్దరు అన్నదమ్ములు బాగా తప్పతాగి ఉండగా వారిని ఆ వీధుల్లో అల్లరి చేస్తూ ఉండేటువంటి విషయం కనిపిస్తూ ఉంటుంది. వాస్తవానికి ఈ జగాయి మదాయిలు ఒక బ్రాహ్మణ కుటుంబంలో పుట్టినటువంటి వారే. కానీ ఇక్కడ సాంగత్వ దోషం ఎంతటి ప్రభావాన్ని చూపుతుందో వీరి యొక్క చరిత్రలో తెలుస్తూ ఉంటుంది. అందుకే అభక్తుల యొక్క సాంగత్వాన్ని వదిలిపేయమని చెప్తూ ఉంటారు. భక్తుల సాంగత్వంలోనే ఉండాలి అని చెప్తూ ఉంటుంటారు. సో ఈ సాంగత్వం వలన వారిద్దరు కూడా మాంసభక్షణం చేయడము, చోరులుగా మారడము, దుర్మార్గులుగా మారి మదిరాపానాలు, మత్తు, హింస ప్రవృత్తి, వారు ఇక ఆ విధంగా వైష్ణవుల పట్ల అపరాధం చేయడము, వైష్ణవుల పట్ల అపరాధం చేయడం తప్ప మిగిలినటువంటి అన్ని దుర్మార్గమైనటువంటి పనులు చేస్తూ వచ్చారు ఇప్పటి వరకు కూడా. మరి ఇక ఆ విధంగా ఉన్నటువంటి వారిని ఉద్ధరిస్తే చైతన్య మహాప్రభుల వారి యొక్క ఆ భావం సకల లోకానికి తెలుస్తుంది అని భావించి వారు ఆ ఇద్దరి దగ్గరికి వెళ్ళి, అయ్యలారా కృష్ణుని నామం పలకండి, కృష్ణుని భజించండి, కృష్ణ మహిమ గానం చెయ్యండి, కృష్ణుడే తండ్రి, కృష్ణుడే తల్లి, కృష్ణుడే ధనము, కృష్ణుడే ప్రాణము అని అంటారట. సో చైతన్య మహాప్రభువులో వారు చెప్పినటువంటి ఆ బోధనలను, ఎందుకంటే ప్రతి జీవుడి యొక్క లక్ష్యము ఆ భగవంతుణ్ణి సేవించడము, అన్యాభిలాష శూన్యం, అన్యాభిలాషం అంటే ఇక్కడ భౌతికమైనటువంటి ఏది కూడా అవసరం లేనటువంటిది ఆ భగవంతుడు తప్ప. సో ఆ విధంగా కనిపించినటువంటి వారిద్దరిని ఉద్ధరించాలి అనేటువంటి ఉద్దేశంతో ఆ నిత్యానంద ప్రభు మరియు హరిదాసులు ఇద్దరు కూడా ఆయన దగ్గరకు వెళ్ళడం, అంటే ఇక్కడ ఆ జగాయి మదాయిలను కలిసి ఆ అయ్యలారా కృష్ణుని నామం పలకండి, కృష్ణుని భజించండి, కృష్ణ మహిమను గానం చెయ్యండి. అంటే ఇక్కడ ఆ కృష్ణుని నామం పలకడం, స్మరణం, కృష్ణుని భజించడం, ఆ కృష్ణ మహిమ గానం చేయడం, సంకీర్తనం చేయడం. కృష్ణుడే మనకి అందరికీ కూడా తండ్రి, ఆయనే తల్లి, ఆయనే ధనము, ఆయనే ప్రాణము అని వాళ్ళు అన్నారట. ఆ మాటలు వినగానే ఆ జగాయి మదాయిలకు కోపం వచ్చి వారిని ఒక తీక్షణంగా చూస్తారట. అక్కడ నుండి వారు గట్టిగా అరుస్తూ దగ్గరకు రాబోయినట్లయితే వారిద్దరు కూడా మొదటగా పరుగు తీసి పారిపోయి వస్తారట. ఆ రోజు సాయంత్రం ఆ విషయాన్నంతా కూడా చైతన్య మహాప్రభువులకు తెలియచేస్తే అది విన్నటువంటి చైతన్య మహాప్రభువులు అంటారట, మీ దర్శనంతో వారిద్దరూ కూడా పునీతులయ్యారు, కృష్ణుడు త్వరలోనే వారిని ఉద్ధరిస్తాడు అంటూ చెప్పారట. అంటే భక్తుల యొక్క సాంగత్వం వలన ఏ విధమైనటువంటి మార్పు కలుగుతుందో ఈ సంఘటన ద్వారా చైతన్య మహాప్రభువులు చెప్పినటువంటి భాష్యం ద్వారా తెలుసుకోవచ్చు మనం ఇక్కడ. సో చైతన్య మహాప్రభువులు అంటారు అన్నటువంటి విషయం, నవ్వుతూ ఆయన అంటారు, చైతన్య మహాప్రభులు వారు, మీ దర్శనం కలగడం వల్ల ఆ ఇద్దరు దుర్మార్గులుగా మీరు ఏదైతే భావిస్తూ ఉన్నారో, ఆ జగాయి మగదాయిలు అనేటువంటి అల్లరిగా తిరిగేటువంటి ఆ ఇద్దరు ఎవరైతే ఉన్నారో వారికి మీ యొక్క దర్శనంతో వారిద్దరూ పునీతులయ్యారు, కాబట్టి త్వరలోనే ఆ కృష్ణ భగవానుడు వారిద్దరిని ఉద్ధరిస్తాడు అని చెప్తారట. అలాగే ఒకరోజు రాత్రి ఆ జగాయి మదాయిలు దూరంగా నుండి చైతన్య మహాప్రభువులు చేసేటువంటి ఆ హరినామ సంకీర్తనం వినడం జరుగుతుందట. అంటే
ఇక్కడ కృష్ణ చైతన్య మహాప్రభు సాక్షాత్తు ఆ కృష్ణ భగవానుడు. ఆ కృష్ణ భగవానుడే వారికి కనుకరించడం జరిగినటువంటి. మరి ఎలా సంకీర్తనం చేస్తున్నారంటే కరతాళ మృదంగాలతో జరిగేటువంటి ఆ సంకీర్తనం అంతా కూడా ఆ జగాయి మదాయిలు విన్నారు అని చెప్తుంటారు. సో అప్పటి నుండి వారికి ఆ శ్రీ గౌరాంగుని మీద అభిమానం పెరిగిందట. ఇక గంగానది స్నానఘట్టంలో ఆయన ప్రేమతో పలకరించారు. అయినా శ్రీ చైతన్యులు వారికి దూరంగానే ఉండేవారట. ఒకరోజు నిత్యానందుని కలవడం జరుగుతూ ఉంటుందట. ఆయన తన పేరు అవధూత అని చెప్పగానే ఆ మదాయి కోపంతో ఒక కుండ పెంకుతో ఆయన తలపైన కొడతారట. ఆ దెబ్బకు నిత్యానందులు తలకు గాయమై రక్తం కారుతూ ఉంటుంది. ఆ జరిగిన విషయాన్ని అక్కడ ఉన్నటువంటి వాళ్ళు చైతన్య మహాప్రభువుకు తెలుపుగానే చైతన్య మహాప్రభువులు వెంటనే మరుక్షణమే అక్కడికి వచ్చి తన యొక్క సుదర్శన చక్రాన్ని ఆవాహనం చేసి ఆ భయంకరమైనటువంటి సుదర్శన చక్రాన్ని చూడగానే జగాయి మదాయిలు వణికిపోతారట. ఇక అప్పుడు నిత్యానందులు చైతన్య మహాప్రభువులను ప్రార్థించి కోపం వీడమని బ్రతిమాలతారట. ఆ సోదరులిద్దరిని కూడా క్షమించమని వేడుకుంటారట. నిత్యానందుని కొట్టకుండా జగాయి తన సోదరుని వారించాడని చైతన్యులు ఆనందించారు. ఆ తర్వాత ఇక వారికి ఆ జగాయిని దీవించడము, వారిద్దరు కూడా ఎంతో ఆ సోదరులు ఇద్దరు కూడా మంచి భక్తులుగా మారడము. సో ఆ విధంగా కృష్ణ ప్రేమ వారిపై కరుణించినటువంటి విషయాన్ని చూస్తారు. ఇక ఆ విధంగా ఎప్పుడైతే జరిగిందో చైతన్య మహాప్రభులు వారు చెప్తారట ఆ సోదరులు ఇద్దరిని కూడా సంబోధిస్తూ, జగాయి మదాయిలారా, మీరిప్పటి నుండి పాపులు కానే కాదు, మీరు నా సేవకులు, మీ పాపాలన్నింటినీ నేను తీసుకున్నాను అని అంటారట. చైతన్యులు ఆ విధంగా అనగానే ఆ చైతన్య మహాప్రభువులు ఎలా ఉంటారు? స్వర్ణమయంలో బంగారు వర్ణంలో ఉన్నటువంటి చైతన్య మహాప్రభువులు వారి యొక్క దేహం అంతా కూడా ఒక్కసారిగా నల్లగా మారిపోయిందట. అక్కడ అది చూసినటువంటి ఆ భక్త బృందం అంతా కూడా హరే కృష్ణ. సో ఇవన్నీ కూడా ఇంతకుముందు మనం చెప్పుకున్నటువంటి అంశాలు ఉండేటువంటి. సో ఎప్పుడైతే ఆ విధంగా ఆ చైతన్య మహాప్రభులు వారి యొక్క పాపాలన్నింటినీ కూడా స్వీకరిస్తాము, అది చూసినటువంటి ఆ భక్త బృందం అంతా కూడా జయ జయ ధ్వనులతో చేస్తారు అని చెప్పి. అందుకే మనం దీక్షా గురువు కూడా ఇప్పటి వరకు దీక్ష తీసుకునేటప్పుడు నిజులుగా మారేటప్పుడు సో మనం అంతకుముందు తెలిసి తెలియక చేసినటువంటి వివిధ కోటాను కోట్ల జన్మల్లో చేసినటువంటి ఆ పాపాలన్నింటినీ కూడా గురువు స్వీకరిస్తూ ఉంటాడు. సో గురువు అనుభవించేటువంటి వీటిని చూసి ఆయన కూడా మనలాగానే అనుభవిస్తున్నాడు కదా అనేటువంటి ఒక భావనలో ఉంటూ ఉంటాం. కానీ ఎట్టి పరిస్థితుల్లోనూ మనం ఆ విధమైనటువంటి ఇదికి రావద్దు అని చెప్తారు. సో ఇక్కడ మనకి చైతన్య మహాప్రభువుల వారు ఆ జగాయి మదాయిల యొక్క పాపకర్మలన్నింటినీ కూడా స్వీకరించడం జరిగిందని చెప్తారు. ఆ విధంగా శ్రీల నిత్యానందుని దర్శనంతో రాఘవ ఇంకా తర్వాత చేస్తారట. ఆ తర్వాత ఇంకా లీలల్లో ఆయన గురించి చెప్పుకుంటూ వచ్చేటువంటి దాంట్లో అక్కడ నిత్యానందుని దర్శనంతో రాఘవ పండితుడు పరమానందం చెందుతారని, అలాగే అనంతదేవుడికి ఆదిమూలమైనటువంటి శ్రీల నిత్యానందుని దర్శనము అందరినీ అలరింపచేస్తుంది అని చెప్తారు. సంకీర్తన చేస్తూ నిత్యానందులు అలా ఆ ప్రదేశంలో ఆ పానికోటిలోనే కొంతకాలం ఉండిపోయారని, అలాగే ఇంకా ఆయన యొక్క లీలల్లో మనకి చెప్తూ ఉంటుంటారు. ఒకరోజు నిత్యానందుడు ఒక సింహాసనంపై కూర్చుని తనకు అభిషేక కార్యక్రమాన్ని నిర్వహించమని ఆదేశిస్తారట. సో ప్రతి ఇస్కాన్ సంస్థలో కూడా ఈరోజు మనకి ఆ నిత్యానందులకు మనం అభిషేకం జరుపుతూ ఉంటుంటాం కదా. సో ఇక్కడ నిత్యానందులు ఒక సింహాసనంపై కూర్చొని తనకు అభిషేక కార్యక్రమాన్ని నిర్వహించమని ఆదేశిస్తారట. అప్పుడు రాఘవ పండితుని యొక్క ఆధ్వర్యంలో అందరూ అభిషేక కార్యక్రమాన్ని ఏర్పాటు చేసి ఉత్సవాన్ని ఆరంభిస్తారట. అయితే అప్పుడు ఆ నిత్యానందుడు ఆనందంతో తనకు కదంబ పుష్పమాల వేయమని ఆదేశిస్తాడట నిత్యానంద ప్రభు. అప్పుడు రాఘవ పండితుడు కదంబ పుష్పాలు లభించే కాలం కాదని చెప్తాడట. ఈ కాలంలో కదంబ పుష్పాలు లభించవు కదా,
అయినా నిత్యానందులు కదంబమాల అనే అడిగేసరికి ఆ రాఘవ పండితుడు ఒక ఇంటికి వెళ్ళి అక్కడ నిమ్మ చెట్టుకు కదంబ పూలు విరబూయడం చూసి ఆశ్చర్యింపబోతాడట. అంటే ఆ భగవంతుని యొక్క లీలలు ఆ విధంగా ఉంటాయి. సో అదంతా ఆ నిత్యానందుల యొక్క మహిమే అని నిశ్చయించుకొని భక్తి పారవశంతో అతడు ఆ కదంబ పూలను మాలను తయారు చేసి ఆయనకు సమర్పిస్తాడట. ఆ పుష్ప పరిమళం అన్ని దిక్కుల నిండిపోయిందట. ఆ సౌరభం భక్తులందరినీ అలరింపచేసింది. ఇంతలో మరొక అద్భుతం జరుగుతుందట. అనుకోకుండా అన్ని దిక్కులలో వేరొక పరిమళం వ్యాపిస్తూ ఉంటుందట. ఎలాగైతే నిత్యానంద ప్రభు కదంబ పుష్పాలను తీసుకురామంటే ఆ పరిమళం అన్ని దిక్కు ఆయనకి తీసుకొచ్చి మాల తయారు చేసి, ఎందుకంటే ఆ నిత్యానందులు అక్కడ ఉండేటువంటి అంటే నిమ్మ చెట్టుకు కదంబ పూలు విరబూయడం చూసినటువంటి ఆశ్చర్యంతో ఆ భక్తి పారవశ్యంతో కదంబ పూలను ఉండి ఒక మాలను తయారు చేసి ఆయనకి ఇస్తారు. సో ఆ పుష్పం యొక్క పరిమళము అన్ని దిక్కులకు వ్యాపిస్తూ నిండిపోయి ఉంటుందట. ఆ భక్తులందరినీ కూడా ఆశ్చర్యానికి ఆశ్చర్యాలతో గురి చేస్తూ ఉంటుంది అని చెప్తుంటారు. ఇంతలోనే ఇంకొక అద్భుతం జరుగుతూ ఉంటుందట. ఆ అద్భుతం ఏంటంటే ఇక్కడ అనుకోకుండా అన్ని దిక్కులలో ఏదైతే కదంబ పుష్పాలకు సంబంధించినటువంటి పరిమళము వ్యాపించి ఉన్నదో ఆ పరిమళం కాకుండా వేరొక పరిమళం వ్యాపించిందట. ఆ వాసనకు అందరూ ఆశ్చర్యపోతారట. అప్పుడు నిత్యానందులు దానికి వివరణ చెప్తూ, చైతన్యులు దమనక పూలమాల ధరించి నీలాచలము నుండి వచ్చి ఇక్కడ అదృశ్యునిగా కీర్తనను ఆలకించారు. ఆ చైతన్య మహాప్రభులు వారు అంటే ఇక్కడ జరుగుతూ ఉన్నటువంటి ఉత్సవం ఎవరికి? నిత్యానంద ప్రభువుకి అభిషేకం జరుగుతూ ఉన్నటువంటి ఇక్కడ చేస్తున్నటువంటిది. మరి దాన్ని చూడ్డానికి చైతన్య మహాప్రభువులు వారు అదృశ్య రూపంలో వచ్చి అక్కడ ఉన్నారట. కానీ భక్తులు ఆ చైతన్య మహాప్రభుల వారి యొక్క వాసనను అంటే ఇక్కడ కదంబ పుష్పాల యొక్క వాసన కాకుండా వేరొక వాసనకు ఆశ్చర్యపోయి అన్ని దిక్కులు వాళ్ళు చూస్తూ ఉంటే ఆ చైతన్య నిత్యానంద ప్రభువులు వారి దానికి వివరణ చెప్తారట. ఏం జరుగుతుంది అనే దానికి ఆయన చెప్తూ, చైతన్యులు దమనక పూలమాలను ధరించి వచ్చారు. నీలాచలం నుండి ఇక్కడికి వచ్చి అదృశ్యునిగా కీర్తనను ఆలకించారు. అంటే ఇక్కడ భక్తులు ఎప్పుడు కూడా భగవంతుడు ఆ భక్తవత్సలుడైనటువంటి కృష్ణ భగవానుడు ఎప్పుడు ఎక్కడ ఉంటాడంటే ఎక్కడ కీర్తనం జరుగుతూ ఉంటుందో, ఎక్కడ నామ సంకీర్తనం జరుగుతూ ఉంటుందో అక్కడ ఆయన ఉంటాడు అనేటువంటి చెప్తూ ఉంటారు. సో ఇక్కడ ఆ నిత్యానందుడికి అభిషేకం జరుగుతూ ఉంటే చైతన్య మహాప్రభువులు కృష్ణ భగవానుడి యొక్క రూపమైనటువంటి చైతన్య మహాప్రభువులు వారు ధమనక పూలమాల ధరించి ఆ నీలాచలము నుండి వచ్చి అక్కడ అదృశ్యునిగా కీర్తనను ఆలకించారు అని నిత్యానందుడు చెప్తారట. సో అది ఆ చైతన్య నితాయి చైతన్య ఎప్పుడు కూడా కలిపి చెప్తాం. బలరామకృష్ణులు, రామలక్ష్మణులు, గౌరనితాయులు ఇక్కడ. సో ఆ విధంగా ఇక ధరించి వచ్చి ఇక్కడికి అదృశ్యునిగా ఆలకించారు. భక్తుల సంకీర్తన నృత్యాలకు పరవశించిన చైతన్యులు నేరుగా అక్కడకు వచ్చారని, ఆయన మెడలోని పూమాల సౌరభమే ఈ కొత్త సుగంధం అని చెప్పగానే ఆ భక్తుల యొక్క మేన్లన్నీ కూడా పులకించిపోయాయట. భక్తి పారవశ్యంతో అక్కడ ఉండేటువంటి భక్తులందరూ కూడా పులకించిపోయారని చెప్తారు. అందరూ అప్పుడు భక్తి ప్రవృత్తులతో నిత్యానందుల పాదపద్మాలకు ప్రణమిల్లారు అని చెప్తారు. వారి మీద గల కరుణతో శ్రీ నిత్యానందులు కృష్ణ ప్రేమను వెల్లువలా కురిపించారు అని చెప్తూ ఉంటారు. ఆ విధంగా నిత్యానందులు భక్త బృందంలో కలిసి అనేక లీలలను చేశారు. అందుకే మనము ఆ లీలలో చెప్తాం, జయ శ్రీకృష్ణ చైతన్య ప్రభువు నిత్యానంద శ్రీ అద్వైత గదాధర అంటూ ఆ భక్త బృందం అందరితో కలిసి నిత్యానందులు అనేకమైనటువంటి లీలలను జరిపినటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. సో నిత్యానందుల గురించి ఇంకా మనకి ఎంత గొప్పగా అంటే ఆయన యొక్క ఎంతటి కరుణామూర్తో ఆయన చెప్తూ ఈ నరోత్తమ దాస ఠాకూర్ల వారు చెప్తూ ఉంటుంటారు. నిత్యానందులు
హరే కృష్ణ. సో ఈ విధంగా ఆ నిత్యానంద ప్రభువుల వారి యొక్క లీలలను విన్నటువంటి వారికి ఎంతో ఆ భక్తిలో వృద్ధి చెందేటువంటి అవకాశం లభిస్తుంది అని చెప్తుంటారు. సో నిత్యానంద ప్రభు ఆవిర్భావ ఉత్సవానికి జయం జయములు. హరే కృష్ణ. హరే కృష్ణ. అందరికీ భక్తులందరికీ కూడా ధన్యవాదాలు.